ជិតទីមេត្រីបាទសូមស្វាគមន៍មកកាន់ឆាណែលប្រខេអេចអូហ្វីសិនយូទៀតហើយសំឡឹកនៅអត្តបទបាទខ្លីៗចំនួន3មកជម្រាបជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ដែលអត្តបទទី1បាទគឺតកតងនឹងបាទស្នេហាខ្វៃគឺបាទកូនក្រមុំត្រឹមតែ 20 ឆ្នាំទៅហើយប៉ុន្តែអ្នកទាំងពីរបានបាសរឡាញ់គ្នាអត់យ៉ាពេលយូរហើយស្រាប់តែខាងស្រីបានបង្ហោះសារបានបែកមិថាបាទអញ្ចឹងយើងតិចទៀតយើងតាមដានមើលថាតើខាងស្រីបង្ហោះសារបែបណានោះហើយអត្តបទទី2គឺតកតងនឹងបារិជនីចិត្តធម៌បងស្រីអូនក្រោយពីឃើញបរិសម្នាក់ស្គមស្គាំងសតតែស្បែកគ្រប់ដណ្ដប់ឆ្អឹងបងស្រីអូនក៏បានជួយនៅបងប្រុសនៅផ្ដាល់ថាវិការបាមួយចំនួនសម្រាប់ជាបាផងដែរបាទហើយអត្តបទទី3បាទគឺតកតងនឹងបាអាច
ដែលបានលះបង់សម្រាប់ប្រពន្ធទោះបីជាពេលនេះយើងពិបាកតែអូននៅជឿជាក់ទាំងសង្ឃឹមជានិច្ចថាយើងនឹងបានជោគជ័យនៅថ្ងៃខាងមុខសំខាន់ឲ្យតែបងនៅជាមួយអូននឹងកាន់ដៃអូនឆ្លងកាត់រាល់ឧបសគ្គទាំងនេះអូនស្រឡាញ់បងណាស់ប្តីស្រឡាញ់រឿងយ៉ាងដែលអូនសុំថ្ងៃឆ្លងឆ្នាំអូនមិនចង់សុំអ្វីក្រៅពីសុំឲ្យប្តីសម្លាញ់និងក្រុមគ្រួសារមានសុខភាពល្អមានសេចក្តីសុខសម្រាប់អូនប្តីសុខរបស់អូនគឺឲ្យតែឃើ
អគុណដល់អ្នកមីងម្នាក់ដែលបានជួយកាត់បន្ថយសម្រាមមួយអំរែកធំក្រោយថ្ងៃបន់ឆ្លងឆ្នាំបញ្ចប់នេះអាកាសឆ្លងឆ្នាំសកលខេត្តប្រសិទ្ធនុទទួលបានជាទេសចររាប់ម៉ឺននាក់ទៅលេងកំសាន្តដែលយើងសង្កេតមើលទៅភាគច្រើនគឺភ្ញៀវទេសចរក្នុងស្រុកគ្រប់ទីកន្លែងមើលទៅគឺពពេញទៅដោយភាពសប្បាយក្អាកក្អាយពិសេសនៅតាមបណ្ដាឆ្នេរសមុទ្រជាមួយនឹងការបកដោះភ្ញៀវទេសចរយ៉ាងច្រើនកកកបែបនេះគេសង្កេតឃើញថាម្នា
Rút hơi bàn bàn xóa nơi xùm ràm chế tràn miên xùm bọ cầm bóng, xùm bọ đọp, bọ ọp bài, bình chân ngay xạ mật tạm rong. Chắc đánh ai chắc đông cô chùm ra nâng áp hiệp bạc khai bà xe nụ, có bàn bằng hai nhu lục phiếp bà màn xa lạc nơi lưu bàn đài trên cung Facebook rồi bạc lúc. Ông chỉ mùi nâng nạ bình mình nạ đài cầm bông tà rê xùm bọ cầm bóng, mùi ấm rê giang thông phong đài. Tân tân nụ đài ai chắc đông cô chùm ra nâng có bàn bằng hò xá nơi bật ngay tỷ bây khai mạc rá, chứ năm bì bọn ở phim môn đi tha. Cầm bóng mùi ấm rê nê, nạ mình ai lụ bàn bà hai chế bùn mơn điêl, ọc cún nạ mình, bụ bàn cắt bằng thoi xùm rám. Bàn mùi ấm rê đài, chôn bình bàn chọc chi tham tiết. Bà bình bật này kì tẹo tơm nâng ai chắc đông cô chùm ra nâng. Bàn tư bàn nông kia tới bà mô xùm rám, tạm bây xùm át bà chân này. Sẽ nụ đã cầu tì bà mê bà thị bọn chóng chân nằm nụ. Cơ thà mê bọc ông bà chìa bà rọt chì chà ràng bàn tù lên cầm sàn. Hay cầm mê bà hộp chọc bà bọc cầm bông bì dè bà khơi thà cầm bông chà ràng nằm tên. Hay nạ mê cầm bàn bà mô bà bàn chà ràng đáy bà. Ở con nạp rình bật dòng rạp ca tàm đáng tè sàn nà nơi ạ tà bọt bà khlênh khlênh đứng đi.